15일 쉬었다가 30일 다시 뵐게요 박수 한 번 주세요 고생하셨습니다 야 덥죠? 오늘이 최고로 덥다 아이고 야 일주일에선 어떻게 술을 안 먹었어야 되는데 사과집에 가서 소주를 다섯 병을 쳐먹었는데 술이 안 깨서 죽었는데 아 나왔으니까 노래는 안고 웃겨요 지금 악조건 속에서 그래도 덥지만 열심히 할 테니까 그리고 노래하는 중간에 제발 가지마라 얼마나 비참한지 몰라요 노래 끝나기 전에 가면은 가시려면은 노래하기 전에 가시면 되네 노래 나왔으니까 노래는 한국을 할게 처음부터 빠른 노래하면 나만 손해네 도워줄건데 천천한 노래 한 번 해봅시다 제가 요즘에 심취하는 노래가 있네 비비각시라고 해가지고 야 우리 무명가수 서정아의 노래인데 노래가 끝나네 진짜로 비비각신있지 그 반 남자키 눌러서 반키만 내려줘 노래 한 번 들어봐 끝내줍니다 자 사람은 자고로 인사성이 밝아야 되네 하루에 열 번을 스물번을 만날 때마다 인사하는 사람은 평생 밥을 굶을 일이 없다고 했습니다 차렷 격리 음악중 추리어 너무 커 너무 커 가사 한 번 들어보세요 진짜 노래 좀 가사 한 번 들어보세요 이 세상이 끝나니 그 끝에서라도 당신을 기다리게여 또 멈추니 당신만이 아니 가사 한 번을 멈춘 한 번을 멈춘 여름이 어찌 처럼 일까요 차은 느낌 그대로 내 가슴에 남아있는데 우리 품에 만남은 우연히 아니네요 서로 간절히 원한 열망으로 실어진 거죠 세상이 우리를 갈라 놓아도 나 비비칸 시대여 이 세상은 나는 그 밑에서라도 당신을 기다릴게요 오로지 당신만이 내가 사면 기울입니다 영원히 영원히 이렇게 중간 박수 한 번 주세요 아니 이 노래만 부르면 눈물 나와라 집사람 생각나 이 노래만 부르면 이 노래만 부르면 이 노래만 부르면 저 노래만 부르면